수면무호흡증을 방치하면 수면의 질이 무너질 뿐 아니라 심장혈압 혈당까지 모두 영향을 받습니다. 하지만 생활 습관을 조금만 바꿔도 증상을 크게 줄일 수 있습니다. 첫 번째 방법은 옆으로 자기입니다. 정면으로 누우면 혀와 목젖이 뒤로 떨어지면서 기도가 쉽게 좁아집니다. 옆으로 자는 것만으로도 무호흡 횟수가 즉각 줄어드는 것이 확인된 가장 기본 방법입니다. 두 번째는 체중 감량입니다. 목 주변 지방이 줄어들면 기도 공간이 넓어져 숨길이 덜 막힙니다. 체중의 5에서 10%만 줄여도 무호흡이 눈에 띄게 완화된다는 연구가 많습니다. 세 번째는 자기 전 술을 끊는 것입니다. 술은 목 근육을 과도하게 이완시켜 수면 무호흡을 가장 크게 악화시키는 요인입니다. 취침 3시간에서 4시간 전 음주만 피해도 증상이 상당히 줄어드는 경우가 많습니다. 네 번째는 코막힘 해결입니다. 비염이나 알레르기로 코가 막히면 입으로 숨을 쉬게 되고 그 순간 기도가 훨씬 좁아져 무호흡이 심해집니다. 비염 치료, 식염수 세척, 알레르기 관리가 큰 효과를 냅니다. 다섯 번째는 베개 높이와 자세 조절입니다. 너무 낮거나 높은 베개는 목을 접히게 만들어 기도를 더 좁힙니다. 목이 자연스럽게 펴지는 높이가 가장 좋습니다. 수면 무호흡증은 작은 습관 변화만으로도 충분히 좋아질 수 있습니다. 오늘도 건강한 하루 되시고 행복한 하루 보내세요.